హాయ్, నేను మీ ఉపేంద్ర కుమార్. సో ఈరోజు మన టాపిక్ బాయిలర్ యాక్సెసరీస్. సో ప్రీవియస్ క్లాస్లో మనం బాయిలర్ మౌంటింగ్స్ గురించి తెలుసుకున్నాం. ఈరోజు బాయిలర్ యాక్సెసరీస్ గురించి తెలుసుకుందాం. సో ఇవేంటంటే ఇవి ఎందుకు వాడాలి, సో ఇవి ఎందుకు ఉండాలి ఫస్ట్ ఆఫ్ ఆల్ మనం తెలుసుకుందాం. ద ఆక్సిలరీ డివైస్ ఇన్స్టాల్డ్ విత్ ది బాయిలర్ ఫర్ ప్రాపర్ ఆపరేషన్ అండ్ టు ఇంక్రీజ్ ఎఫిషియన్సీ. అంటే ఏంటి, ఇవి ఆపరేషన్కి అంటే ప్రాపర్ ఆపరేషన్ చేయడానికి, అదేవిధంగా ఎఫిషియన్సీ ఇంక్రీజ్ చేయడానికి. ఇది మెయిన్, ఇంక్రీజ్ ది ఎఫిషియన్సీ. సో ఎఫిషియన్సీని ఇంక్రీజ్ చేయడానికి, అదేవిధంగా ప్రాపర్ ఆపరేషన్స్ చేయడానికి మనం ఈ బాయిలర్ యాక్సెసరీస్ అనేది వాడతాం. అంటే మనం ఎక్స్ట్రా ఎక్విప్మెంట్ అంటే ఎక్స్ట్రా డివైజెస్ వాడుతున్నాము బాయిలర్ ఎఫిషియన్సీ ఇంక్రీజ్ చేయడం గురించి. సో అవి ఏంటంటో మనం బ్రీఫ్గా తెలుసుకుందాం. ఇంకా చాలా ఉంటాయి, ఇవి అందులో కొన్ని మాత్రమే. ఫీడ్ పంప్, ఎకనామైజర్, సూపర్ హీటర్, ఎయిర్ ప్రీహీటర్, స్టీమ్ ట్రాప్, స్టీమ్ సెపరేటర్, స్టీమ్ ఇంజెక్టర్. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ మనం ఫీడ్ పంప్ గురించి తెలుసుకుందాం. టు ఫోర్స్ ద ఫీడ్ వాటర్ ఇన్ టు ది బాయిలర్. అంటే ఏంటి, మనం మామూలుగా పంపు లేకుండా కూడా అక్కడ వాటర్ వెళ్తుంది, కాకపోతే సర్క్యులేషన్ అనేది చాలా స్లోగా ఉండి దాని కెపాసిటీ అండ్ ఎఫిషియన్సీ అనేది తక్కువ ఉంటుంది. అదే మనం ఫీడ్ పంప్ అంటే ఫోర్స్డ్ సర్క్యులేషన్ వాడుతున్నాం. సో ఎప్పుడైతే మనం పంపు పెట్టామో వాటర్ అనేది ఫాస్ట్గా వెళ్తుంది బాయిలర్లో. సో మనకి ఆపరేషన్స్ అనేది చాలా ఫాస్ట్గా అవుతుంది. అంటే ఏంటి, ఫీడ్ పంప్ టు ఫోర్స్ ది ఫీడ్ వాటర్ ఇంటూ ది బాయిలర్. నెక్స్ట్ ఎకనామైజర్. ఎకనామైజర్ అంటే మనం ప్రీవియస్ క్లాస్లో చెప్పుకున్నట్టు టు ఇంక్రీజ్ ది టెంపరేచర్ ఆఫ్ ఫీడ్ వాటర్. ఏదైతే మనం ఫీడ్ వాటర్ ఇస్తున్నామో బాయిలర్కి, సో ఆ ఫీడ్ వాటర్ యొక్క టెంపరేచర్ని ఇంక్రీజ్ చేయడానికి. అంటే ఏంటి, వేస్ట్గా పోయే ఆ గ్యాసెస్తో మనం ఆ టెంపరేచర్ని ఇంక్రీజ్ చేస్తున్నాం. ఎలాగా, మళ్ళీ బాయిలర్లోకి తీసుకెళ్ళి. అంటే ఏంటి, మనం ఎకనామిక్గా కొంచెం లాభపడుతున్నాం. దానికే మనం ఎకనామైజర్ అన్నారు. ఎకనామైజర్ ఈజ్ ద టు ఇంక్రీజ్ ది టెంపరేచర్ ఆఫ్ ఫీడ్ వాటర్. నెక్స్ట్ సూపర్ హీటర్. సూపర్ హీటర్లో ఏమవుతుంది, టు ఇంక్రీజ్ ద టెంపరేచర్ ఆఫ్ స్టీమ్ అబౌవ్ ది సాచురేషన్ పాయింట్. అంటే ఏంటి, మనం ఎప్పుడైతే ఆ స్టీమ్ కింద కన్వర్ట్ చేస్తామో దాన్ని అలా వదిలేకుండా మళ్ళీ సూపర్ హీటర్లో పంపించి, అంటే ఎక్స్ట్రా టర్న్స్, అంటే మనం మళ్ళీ ఆ బాయిలర్లోకి పంపించి దాని యొక్క టెంపరేచర్ ఇంకా ఎక్కువ అయ్యేలా చూసుకుంటే అది సూపర్ హీటర్ రీజన్ అవుతుంది. నెక్స్ట్ ఎయిర్ ప్రీహీటర్. ఎయిర్ ప్రీహీటర్ అంటే ప్రీవియస్గా చెప్పుకున్నట్టు ఏదైతే ఫ్లూ గ్యాసెస్ బయటకు పోకుండా మళ్ళీ తిరిగి కంబషన్ ఛాంబర్కి పంపిస్తామో దాన్ని మనం ఎయిర్ ప్రీహీటర్ అన్నాం. ఏమైంది, టు ఇంక్రీజ్ ది టెంపరేచర్ ఆఫ్ ఎయిర్ ఎంటరింగ్ ఇన్ టు ది కంబషన్ ఛాంబర్. అంతే కదా, ఫ్లూ గ్యాసెస్కి కొంత టెంపరేచర్ ఉంటుంది. సో ఆ టెంపరేచర్ మనం ఏం చేస్తున్నాం అంటే కంబషన్ ఛాంబర్ పంపించడం ద్వారా టెంపరేచర్ అనేది ఇంక్రీజ్ చేసుకుంటున్నాం. నెక్స్ట్ స్టీమ్ ట్రాప్. స్టీమ్ ట్రాప్ ఏంటంటే టు డ్రైన్ అవే ది కండెన్సేటెడ్ స్టీమ్ ఫ్రమ్ ది పైప్ లైన్. అంటే మనకి స్టీమ్లో చాలా వరకు మనం డ్రై ఉంటుంది, కాకపోతే అక్కడక్కడ వాటర్ పార్టికల్స్ కూడా కలిసిపోతూ ఉంటాయి. సో అలాంటి వాటిని డ్రైన్ చేసేయాలి. అందుకే కండెన్సేటెడ్ స్టీమ్ అన్నారు. అంటే వాటర్ పార్టికల్స్ ఏవైనా ఉంటే దాన్ని మనం కండెన్స్డ్ స్టీమ్ అంటారు అనమాట. సో ఆ కండెన్స్డ్ స్టీమ్ని మనం డ్రైన్ చేసేస్తే పైప్ లైన్లోని, సో అదేమవుతుంది అంటే మనకి పర్ఫెక్ట్ స్టీమ్ అనేది వెళ్తుంది. అందుకే మనం స్టీమ్ ట్రాప్ అనేది మనం వాడుతూ ఉంటాం. అదేవిధంగా స్టీమ్ సెపరేటర్ టు రిమూవ్ ది వాటర్ పార్టికల్స్ ఫ్రమ్ ది స్టీమ్ ఫ్లోయింగ్ టు ఇంజిన్. సో ఎప్పుడైతే మనం ఇంజిన్కి, ఇదంతా స్టీమ్ ట్రాప్లు ఇవన్నీ వాడేవి ఏంటంటే బాయిలర్ నుంచి బయటకు వచ్చిన తర్వాత, కాకపోతే ఇది ఇంజిన్కి వెళ్ళి ముందే టు రిమూవ్ ది వాటర్ పార్టికల్స్ ఫ్రమ్ ది స్టీమ్ ఫ్లోయింగ్ టు ది ఇంజిన్. మన అవుట్పుట్ ఏదైతే ఉందో అక్కడ ఏం చేస్తామంటే స్టీమ్ సెపరేటర్ అనేది పెడతాం. సో అక్కడ ఏమవుతుందంటే వాటర్ పార్టికల్స్ ఏదైతే ఉందో ఆ వాటర్ పార్టికల్స్ని ఇది సెపరేట్ చేసేస్తుంది. నెక్స్ట్ స్టీమ్ ఇంజెక్టర్ టు సప్లై ది ఫీడ్ వాటర్ టు ది బాయిలర్ ఎట్ హై ప్రెజర్. సో ఎప్పుడైతే మనం ఈ ఇంజెక్టర్ అంటే నార్మల్ పైప్లో సప్లై చేసి కన్నా ఒక నాజిల్ లాగా ఒక ఇంజెక్టర్ టైప్లో మనం సప్లై చేస్తే, సో ప్రెజర్ అనేది హై ప్రెజర్ అనేది మనం క్రియేట్ చేసి సో డైరెక్ట్గా పంపించవచ్చు అనమాట. అంటే ఏంటి, టు సప్లై ది ఫీడ్ వాటర్ టు ది బాయిలర్ ఎట్ హై ప్రెజర్. ఇది సింపుల్గా బాయిలర్ యాక్సెసరీస్ అనేది. ఇవి కొన్ని బాయిలర్ యాక్సెసరీస్: ఫీడ్ పంపు, ఎకనామైజరు, సూపర్ హీటరు, ఎయిర్ ప్రీహీటరు, స్టీమ్ ట్రాప్, స్టీమ్ సెపరేటర్, స్టీమ్ ఇంజెక్టర్. సో మీకు అర్థమైందని అనుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్.